정든 한숨. 최영미. 어느 날 나는 시면을 들여다보고 있었다. 떠날 수도 머물 수도 없는 길 위를 서성이며 내 안에 나를 낳고 있었다. 바위등에 부딪혀 흩어지는 물보라 같은 원망의 순간순간들이 다 헛되이 거품으로 끝나지 않았던가. 가슴 한 구석을 맴돌며 정박해 있던 한숨이 마지막 바람에 몸을 풀었다. 나는 내 무력한 심장 한가운데 돌을 던져 희미한 파문이라도 잔물결이라도 일렁이고 싶었다. 세상의 거친 바람에도 지워지지 않을 문신을 새겨놓고 싶었다. 밀고 밀리던 반성의 시간들 위로 뜬 구름은 흘러 어디로 가나. 더 이상 꿈꿀 것도 잃을 것도 없어 벌레로밖에 살 수 없었던 혼자만의 방. 길들여진 오랜 낮과 밤을 인질로 삼아 팽팽히 대결하던 자승자박의 질긴 끈을 마침내 놓아야 하는가. 허공을 휘젓다 지친 손끝에 아직 열기가 남아있을 때 어둠의 끝에서 지펴지는 한가닥 가는 불빛은 오히려 절망이었다. 얼마나 더 사이어야 꺼질 수 있나. 그 잘난 희망 없이도 우린 살았다. 아직 못 태운 무언가가 남아 있다면 다시 고개 들고 태양 아래 너를 내놓아라. 그 빛의 과거를 말리어 표백하고 정든 한숨과 한멸의 힘으로 노를 저어 너희 바다에 이르리니.